ఒక్కొక్క పేరుతో పిలిచేసరికి బాగా కన్ఫ్యూజన్ వచ్చింది. అసలు ఎవరం ఎక్కడనో అర్థం కాని పరిస్థితి. ముఖ్యంగా ఇక్కడ హైదరాబాద్ స్టేట్లో ఏంటంటే గొల్ల యాదవ్ అనేది మన దాంట్లో ఇది డిస్టర్బ్ అయిపోయింది. ఇది అయిపోవడం మూలంగా ఎక్కడ దెబ్బతింటున్నామంటే రిజర్వేషన్లలో దెబ్బతింటాం. మిగిలిన ఏం పెద్ద ఇబ్బందులు రాకపోవచ్చు, కానీ నువ్వు బీసీబీలో ఉండాల్సిన పోయి బీసీడీలో చేరుతావు. అది జనరల్తో సమానం ఆల్మోస్ట్. అంటే నువ్వు ఉన్న రిజర్వేషన్నే కోల్పోతావు. ఈరోజు ముద్రాజులు బీసీడీలో ఉన్నారు, వాళ్ళు మాకు బీసీఏ సర్టిఫికేట్ కావాలి, బీసీఏల రిజర్వేషన్ కావాలని ఫైట్ చేస్తారు ప్రభుత్వాలతో. మరి మనం ఉన్నదాన్ని పోగొట్టుకుంటే ఎట్లా? ఇది అవగాహన లోపం. జనరల్గా ఆఫీసర్ వచ్చి మన ఇంటికాడికి రాగానే మీరు ఏం కులం అనగానే మేము గొల్లమే అంటున్నాం. ఎందుకంటే అలవాటు అయిపోయింది కదా గొల్ల అని చెప్పుకోవడం. అది బీసీడీలకు వెళ్ళిపోతుంది. భవిష్యత్తులో మన పిల్లలు చదువుకున్నప్పుడు ఉద్యోగాల కాడ కానీ ఇతరత్ర అనేక రకాల ఈ రిజర్వేషన్ నష్టం అనేది జరగబోతుంది. మనం దీన్ని దృష్టిలో పెట్టుకొని రేపు భారతదేశ వ్యాప్తంగా జరిగేటటువంటి సర్వే, తెలంగాణలో జరిగేటటువంటి సర్వేలో మనం పాల్గొన్నప్పుడు దయచేసి కురుమ గొల్ల అని చెప్పకూడదు, కురుమ యాదవ్ అని చెప్పకూడదు, గొల్ల కురుమ అని కూడా చెప్పకూడదు, ప్యూర్లీ గొల్ల అని కూడా చెప్పకూడదు. పర్టికులర్గా రాసినప్పుడు కురుమ అని రాసుకోండి. సరే పిలిచినప్పుడు కూడా ఇంకా మీరు అందరూ మంచిగా కురుమాని పిలుచుకుంటే మనందరికి సంతోషమే. ఎందుకంటే జనాభా లెక్కలలో నీ కులము నీ లెక్క యాడ్ అయితేనే నీ జనం ఎంతనో ప్రభుత్వ ఫలితాలు అంత వస్తాయి. మరి నీ జనం చిన్నగా ఉన్నప్పుడు ప్రభుత్వం నుంచి వచ్చే రూపాయి కూడా తక్కువనే వస్తుంది కదా. ఎక్కువ మంది ఉంటే 100 రూపాయలు వస్తాయి, తక్కువ మంది ఉంటే 10 రూపాయలు వస్తాయి. మరి జనం ఎక్కువై రాపించుకున్నాడు ఇంకోటి రాపించుకుంటున్నాం. డిస్టర్బ్ చేయదు. రాపించుకున్నాడు ఏం చేస్తున్నాం మనం? కులం ఇదే ఉన్నాము, జనం ఇదే ఉన్నాము, రాపించుకున్నాడు ఇంకోటి రాస్తున్నాం కులం కాలం. మరి ఆ పైసలు ఎవరికి పోతే రేపు పొద్దుగాల వచ్చేది. కానీ ఏదైనా కూడా మీకు ప్రభుత్వం తరఫున రావాల్సిన బెనిఫిట్స్ అన్ని మనకు డిస్టర్బ్ అవుతాయి. దీన్ని దృష్టిలో పెట్టుకోవాలి. దేశవ్యాప్తంగా కూడా జరుగుతున్నటువంటి ఉద్యమాన్ని కూడా గ్రహించాలి. మనం దేశవ్యాప్తంగా మనల్ని ఎస్టీలో చేర్చాలని చెప్పి పెద్ద మొత్తంలో నడుస్తున్నది. ఆ ఉద్యమము మెల్లమెల్లగా